అందరికీ నమస్కారం. ఈరోజు మేమైతే ఒక మంచి ప్రదేశం చూడటానికి బయలుదేరాం. మీలో చాలామందికి తెలిసే ఉంటుంది ఈ ప్రదేశం. ఇది ఏఎస్ఆర్ జిల్లా పెదబయలు మండలం జామిగూడ పంచాయతీ దగ్గరలో ఉన్న తారబు వాటర్ ఫాల్స్ అండి. చాలా ఎగ్జైటింగ్గా ఉంది. నేనైతే ఫస్ట్ టైం వెళ్తున్నాను. వాటర్ ఫాల్స్ అంటే ఎవరికి ఇష్టం ఉండదు చెప్పండి. మేమైతే స్టార్ట్ అయ్యాం. వెళ్ళేదారిలో చాలా పెద్ద పెద్ద కొండలు, వంపులు, చలికాలం కదా, మంచు కూడా బాగానే ఉంది. జర్నీ అయితే చాలా బాగా ఎంజాయ్ చేస్తున్నాం. మీరైతే ఇప్పుడు ఈ వంపుల్ని, ఘాటిల్ని కొంచెం చూడండి, ఎంత భయంకరంగా ఉందో. ఆస్వాదించండి రూట్ని అన్నీ కూడా మీరు చూసి. ఇక్కడ ఒక వాగు ఉంటుంది. వాగు దాటిన తర్వాత ఒక 3 km ఉంటుంది. బై వాక్ అయితే కొంచెం ఇబ్బందిగా ఉంటుంది. వెహికల్స్ ఉన్న వాళ్ళు వాటర్ ఫాల్స్ వరకు వెహికల్స్ వెళ్ళిపోవచ్చు. ఇప్పుడైతే మేము వాగు దాటుతున్నాం. వాగు దాటిన తర్వాత ఇలా రూట్ ఉంటుంది. ఇలాగా స్ట్రైట్గా 3 km వెళ్తే మనం వాటర్ ఫాల్స్కి చేరుకోవచ్చు. మేమైతే ఇప్పుడు వాగు దాటి కాసేపు వెయిట్ చేయాల్సి ఉంటుంది. మేము వచ్చినటువంటి వెహికల్ ఒక మా ఫ్రెండ్స్ దించడానికి వెళ్ళింది. అది రాగానే మేము వెళ్ళాల్సి ఉంటుంది కనుక మేమందరం ఇక్కడ వెయిట్ చేస్తూ ఉంటాం.
ఫైనల్లీ వీ రీచెడ్ తారాబు వాటర్ ఫాల్స్ అండి. చూసిన వెంటనే నాకైతే బాహుబలి మూవీ గుర్తుకొచ్చింది. చూస్తున్నారు కదా, పైనుండి నీరు కాదు పాలు పడుతున్నట్లుంది. వాటర్ ఫాల్ చూసిన వెంటనే నేనైతే మనకున్న ఇబ్బందులు ఒత్తిళ్ళన్నీ మర్చిపోయి చాలా ప్రశాంతంగా ఎంజాయ్ చేయాలనిపిస్తుంది. చూస్తూనే ఉండండి, దగ్గరికి వెళ్ళే ప్రయత్నం చేద్దాం. పెదబయలు మండలం తారాబు వాటర్ ఫాల్స్. మనం పెదబయలు నుంచి కనీసం 45 కిలోమీటర్లు ఉంటాయి. బాగుంది, చక్కగా ఎంజాయ్ చేయవచ్చు. అందరు వచ్చిన వాళ్ళందరూ కూడా ఎంజాయ్ చేయవచ్చు ప్రశాంతంగా. చేయాలంటే